এরে বিমলদা, বিমল আর্টিস্ট হিসাবে। আর্টিস্ট। মানে বিমলর সম্বন্ধে কিসাদে মেলপাসিলে তা বিমলরে, মানে? বিমলদারে, সিনিয়রগো আছিল তা। বিমলদা, হ্যাঁ। তা আসলে সদানন্দ সিং জেনারেল ম্যানেজারগো আছিল তা। হ্যাঁ। ও সদানন্দ সিং ও মেজর জেনারেল আছিল। উগরে বাদে তারে জেনারেল ম্যানেজার করিয়াতে গভর্নমেন্টে দিলা হানতে, তারপরে জেনারেল ম্যানেজার করিয়া। হ্যাঁ। উপেই এরে বিমলদাও আর দেখলো নাই, গরম গরম তারে লিখিয়া, লিখিয়া, চর্চা দেবা দিয়া, উপেই ছবি টবি লইল। লইয়া সাথে করতে ওই এমন ভাবে ইয়ে হইল। ইমপ্রেশন। ইমপ্রেশন আনিলে হতে সাংঘাতিক ইয়ে আহান আছে এগুলা। একদম এক্স্যাক্টলি মানে তা পারা করে একেবারে ই করে যায়। উবাত তো উবা। উপেই তুলে তা এগরে পোস্ট আহান করানি এতাতে নেই আমার এপি। ইয়াতে তারে ড্রাফটসম্যান হিসাবে। ঠিক। না, তা পোস্ট আহান করে। ওসারে বাক্কা কত বছর করলো না? 1.5 বছর কাম করলো, 1985-এ না 86-এ তারে মানে। এর নাম কি আরে? মানুগো খানি বুলা চালাও কোন? মহিলাকু খানি। আক্রম তেজপুর গিয়ে, তেজপুর তো ছিল পাওয়ারি না, কয়েকদিন। সাদা আক্রমণ আছে না? হ্যাঁ। সাদা আক্রমণ। আগে মানসিকভাবে। মানসিক, মহিলা, পরিবার সাইডে তো খানি মহিলাকে খানি, এগুলো খানি হিন দিল না। হিন দিল আনতে কি আনলো তে বয়সর তারতম্য শিক্ষা থাকে। ওহো। পূর্ণদার বেয়কর গিলক পদে। বেয়কর গিলক। বৈঠকে। হ্যাঁ। এই গোপেনর বাইরাগো নাই। হ্যাঁ, গোপেন যে, হ্যাঁ, গোপেনর বাইরা। হ্যাঁ। গোপেনর বাইরা। মানে এবারে এগোই হাতি আমার এপি গড় আসিল নাই। উপে ড্রাইভার আর লগে গিয়া আসিলি। হ্যাঁ। আর শ্বশুর একটা বেলা দিয়া। এর পিছেদে উসাদে ওইলাতে পাগলা করাইয়া আটে। বারো এগো আর্টিস্ট মানু। এগো একে মানুর লগে সম্পর্ক নিয়াম মানু। হ্যাঁ। এগো এবারে লাশ উহানরে ঘুরিয়া থইল একদম, মানে গাড়ির ভিতরে লাশ উহানরে হজম করিয়া থনা আন না। কাম না, হ্যাঁ। উসাদে ইয়া থাইতে, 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 সেক্টর 3-র মাঝে কোয়ার্টার পেয়ে গেল। সেক্টর 3 কোয়ার্টার পেয়ে গেল। আর এই মানসিকভাবে তা ইয়ে হইল, পেয়ে গেল, গুলি গুলি এক পেয়ে থাক। এরে আমার স্পিকারও আছিল, এরে বেঙ্গালোর ওরে না, সিদ্ধার্থ শঙ্কর। হ্যাঁ? বেঙ্গালোর নেও, কুঙ্গ, শঙ্কর, কারানি, আমার মানু। বাঙালিও, এরে মানে লোকসভার স্পিকারও আছিল গো, এই, কি নাম এই? ও, সোমনাথ চ্যাটার্জি, রাইট। সোমনাথ চ্যাটার্জি। হ্যাঁ। এবারে সোমনাথ চ্যাটার্জি তার তো সম্পর্ক আছিল। বিমল। বিমলদা, হ্যাঁ। সম্পর্ক আন আছিল মানে এগো। পইলাতে এমপিগো ইয়া, সিপিএমর এমপিগো ইয়া তা আছিল তা। ও সময় তা তার ঘরে মিলিয়া গেল। বেগাওয়ার মাঝে তার যত কাগজপত্র লইয়া জেরক্স করে নিগুলিয়া বেরিয়ে গেছে। গেল। সোমনাথ চ্যাটার্জির ঘরে চালিয়ে গিয়া, গিয়া আসিলগা উহানো, মানে, সাক্ষী দিতে হাই আসিল এপি। সোমনাথ চ্যাটার্জি, এপি তো খবরাখবর করলাম তা না আমি। তা হাই আসিল, থাইয়া এমনি তার ব্যাগ ট্যাগ বেলিয়া, মানে, কুমুদে গেলগা, এবারে তারেই বিচারিয়া আমি না পাও। ও, উপিত্তই বারো খবর আয়। উপিত্তই নেই, না পাতা। এর পিছে যে পুরে 7 বছর পার নি লাগে। মানু আগো, টিভি সিভি কিতাই দেনা হয়, মি সহ পানাই আসারে এই গাও হেল্প করলে। করানির পরে কোনো খবরাখবর না পেলাম। সেই 7 বছর জানার পরে অটোমেটিক্যালি মানু মরিল বুলিয়া ডিক্লেয়ার দিয়া। এবার আর তা পানা, তা পানা। চাকরির ক্ষেত্রে। এবার চাকরির ক্ষেত্রে, হ্যাঁ। এবার পানা। কি পানা? কি হান? এমনি, বিমলা মৈলকরে মি মাতুরি তি চাকরি আনাত হমা। তি যতদিন থাইতি, ততদিন খেয়া পিয়া জিতা ইয়া থাইতি। হ্যাঁ। শৌ বারো হুরকাং অসে, মুনি শৌ। দে, জেলা শৌ ডাঙর অসে জেঠি। এখন যেই উহান মাতুতাই, জেলা শৌ জেঠি এগই, না, এগা মি হমিতু বুলি মালকর লগে কইলি। জেনারেল ম্যানেজার ঔ মাতের তাই এহান যে জেলা শৌরে দিলে উগো চাকরিহান পানার পরে তেই থক করে কোনো মুনি শৌর লগে তেই জিতইয়া থাং নাহিয়া মর পাই। হানতে তি ঔ হিসাবে চিন্তা করিয়া মালকরে দেনাই হবা ইতই। তি শর্মা ইয়ো না করি, প্রেশার না দি, জিলকরে দেনার কা বুলিয়াতে মোরে মাত। মাতবাতে ঠিক আছে বুলিয়াতে মি মালকরে বুঝেই দিলা, এসাদে এসাদে মোরে মাততারা। কথা হানতে না করি, হান না করি। এহান ইয়া করির মতো কথা হানতে তি কর। ঘরে করলে এসে যে একদম পরলি হানতে মালকরাংত ইকরুরিয়াতেই। হয়াতে মোরে দেনা, ইমা না, মি ইমারে চেইতৌ তা উজাতে ইকরেছে। ঔ ইকরানির কোনো মূল্য নেই। এলদে, মি মাতলু এবাতে উপায় নেই, মালকও এসাদে করিয়াতে আর লকেয়া থইয়াতে লাভ নেই, এলদে অ্যাপয়েন্টমেন্ট দিয়াতে, ইতাতে বুলিয়া মাতে দিলা। দিলা হানতে অ্যাপয়েন্টমেন্ট পানার 6 মাসও না গেছেগা। এমনি লটর ফটর আরম্ভ করানি। করিয়া লমইতে গাতে উড়াই দিল। হানতে মালক এহনতে আয়া, ইয়াতে আর মোর লগে তুমি না টুটুরিও, তোমার তো তুমি যেহানও করো। এহনতে মালক গেছে। আর শৌতা মুনি শৌ, হাবির খুল্লাগো বা কিহান করে মাতে নুয়ারুরি। হ্যাঁ? হাই মে গদে গদে, MY টেমওয়াই তা করি, এই সাদে আছে। জেঠা হতো তো উড়ে নিয়ে নবোদয় বিদ্যালয়। হ্যাঁ, জেঠা হতো যেটা তার সংস্থান আহান। সংস্থান আহান। আচ্ছা, এবাকা উহানি মে ইয়ারিয়া, এবাতে এগো যেহান মানে মাতলুহান একদম অতি হবা করে কথা মাতলুহান, এক্সপিরিয়েন্স মানু। হানতে এইগারে এবাকাও নিয় করিয়া যেমন নিশ্চয় এবাকাও থা থাইব, বিমল নিয় গিরক। হ্যাঁ। এবাকাও মে চেষ্টা বারো বন্ধ অইল না। বারো মে নেটে নুটে যেমন তার ফটো ফুটো দিয়া, বারো এনকোয়ারি আহান করানি। আমার সমাজর সম্পদ আহান, বিমলর আর্টিস্ট। বিমলদারে না? হ্যাঁ। এবাকাতে তার বয়সহান, তা যেবাকা, উবাকা তা অনেক বয়স আছে, মাততে গেলে। এবাকার তারে বিচারিয়া পানার মতো স্কোপ নেই। তথাপিও তা উসাদে, মানে, এবাকা দলসেনা দা তারু যে থাকবে। মি যেহান মোর মানে অনুমান, অনুমান। অনুভবহান। হ্যাঁ, হ্যাঁ। তার জেঠাগই তো ইয়াতে উগো দলসেনা দাসিও এবাকা তানু মিউতে উগোর নাম কি সম্রাট চ্যাটার্জি চা আছে। সম্রাট, হায়, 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 মানে মেমোরি খানি কমে আয়ের বারো তা অন্তত এবাকা যদি তারে পেইলেও কুম্পিয়াক পেয়ে আছে বুলিয়া পেইলেও তা মাতে নুয়ারতই যে, এপেইত মোর ঘর সংসার আছিলে। মাতে নুয়ারতই। হ্যাঁ। মি যেহান মোর অনুভবহান মাতুরি দে, কারণ কিয়া বুললে তে ও মানু উবাকাই মানসিকভাবে সাংঘাতিক ইয়ে ছিল। ইম্পাসিবল। ওহানাত তা আমি রিকালেক্ট করে পারতই। আশা না দেয়। নাইলে তে নংসা নিকুলিয়া আইলিস। তা ধর 1985, 86 কিতা কিতা গেলে আর পরে। 86, হ্যাঁ। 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 এত বছর এবাকা 25-30 বছর। নেই 25 বছর। হ্যাঁ, 25 বছর। নাইলে তার যেহান ট্যালেন্টহান যেহান। ট্যালেন্টহান যেহান। হ্যাঁ। উহানলো, হ্যাঁ। মানে, উহান প্রকাশ অইল চালাক করে, কোন দিনেই। মানে, যেপেই থাইলো। যেপেই থাইলো। হ্যাঁ, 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 হ্যাঁ। কারণ নেই হাতে প্রকাশ না হতা। হায়, হায়। না, হায়। মোর ধারণা আমি মাতুরি যাওয়া। হায়। হান্তে ঔহান তো এবাকা পানা বুলিলুহান চিলসে।